ఇప్పుడు డిసెంబర్కి సంబంధించి డిసెంబర్ 2 నుంచి భారీగా తుఫానులు ఉన్నాయని చెప్పేసి వాతావరణ శాఖ తెలిపిన క్రమంలో పలమనేరులో ముందస్తుగా ప్రమాదకర స్థలాలు ఎన్ని గుర్తించినారు, అలాగే ఈ ప్రమాదకర స్థలాలకు సంబంధించి ఎటువంటి ఇన్స్ట్రక్షన్ ఇచ్చినారు అక్కడ? ఇప్పుడు మనకు పబ్లిక్ పరంగా ఎత్తుకుంటే 4 ప్రమాదకరమైనటువంటి ప్లేసులని ఐడెంటిఫై చేయడం అనేది, ఆ 4 చోట్ల కూడా రెడ్ ఫ్లాగ్స్ పెట్టినాము. అదేవిధంగా మా కానిస్టేబుల్స్ని, తర్వాత జిఎంకే వాళ్ళని కన్సల్ట్ అక్కడ ఉండేటువంటి వాలంటీర్స్ని కూడా దీనికి నియమించడం అయింది. అదే రేపు ఈ మనకు కౌండిన్య రివర్ ఉంది కాబట్టి ఈ రివర్ వర్షం వచ్చిందంటే దాని మీద ఎక్కువగా వాటర్ వచ్చే సోర్సెస్ ఉన్నాయి కాబట్టి 2 చోట్ల రోడ్డు కొద్దిగా డ్యామేజ్ అయ్యాయి. ఆ 2 ప్లేసులని బ్లాక్ చేసేసి ఉన్నాం పూర్తిగా, జనాలు ఇటువంటి పోకుండా 3 ప్లేసులు మాత్రమే, 3 కల్వర్ట్ల మీద మాత్రమే మనము జనాల పేదలకు అనుమతించున్నాం. అక్కడ కూడా వాళ్ళకి అవేర్నెస్ ఇచ్చినాం. తర్వాత అక్కడ కానిస్టేబుల్ కూడా పోస్ట్ చేసి పెట్టుకున్నాం. సార్, అలాగే దీనికి సంబంధించి ప్రజల నుంచి మీకు ఎటువంటి సహకారం కావాలి? మేము ప్రజలు కోరుకునేది ఒకటే, వర్షాలు వచ్చినప్పుడు బయటికి రావడము, తిరగడము వద్దు, చేయొద్దు. ఈ జలాశయాలన్నీ నిండున్నాయి. వాళ్ళు పిల్లల్ని తీసుకొని పోయేసి అక్కడ ఈదులాడటం కానీ, లేకపోతే సెల్ఫీలు దిగడం కానీ ఆస్కారాలు చేయొద్దు. ఎవరైనా చూడాలనుకుంటే దూరం నుంచి చూడాలి, దూరంలో ఉండాలి, కానీ దగ్గర వాటర్లోకి దిగొద్దని మనం చేస్తున్నాం. సార్, ప్రభుత్వ నియమాలు ఉల్లంఘిస్తే వారిపైన మీరు ఎటువంటి చర్యలు తీసుకుంటారు? చట్టపరంగా ఏ చర్యలైతే తీసుకోబడతాయో అలాంటి చర్యలు, ఇలాంటి ఉల్లంఘించిన వాళ్ళపైన చట్టరీత్యా చర్యలు తీసుకోబడతాయి. నాగమంగళం దగ్గర చాలా వాటర్ ఆగిపోయి దగ్గర 12 ఇండ్లకి ఒక 2 to 3 ఫీట్స్ పోయినాయి. ఒక 12 కుటుంబాలని మనం వచ్చేటప్పటికి వాళ్ళని పునరావాస కేంద్రాలకి తరలించినాము, 45 మందిని. అదేవిధంగా ఇంకో 3 కుటుంబాలు వచ్చేసి క్యాట్ ఫామ్ దగ్గర వాళ్ళని తరలించడం జరిగింది. అలాగే ఈ ఎద్దు చెరువులో కూడా మా చెరువుని ఆక్యుపై చేసుకునేసి ఇల్లు కట్టుకొని ఉన్నారు. వాళ్ళ కూడా మేము కన్సల్ట్ అథారిటీ వాళ్ళకి లెటర్లు ఇచ్చినాము. అవి చెరువుల దగ్గర నీళ్లు తగులుతూ ఉన్నాయి. కొంత ఎక్కువైనాయంటే వాళ్ళకి కూడా నీళ్లు పోయేదానికి ఆస్కారం ఉంటుంది. కాబట్టి రెవెన్యూ డిపార్ట్మెంట్కి మేము ఇన్ఫార్మ్ చేసి ఉన్నాము. వాళ్ళు వీలైనంత వరకు తొందరగా ఖాళీ చేసేయండి అనేసి, చేపించండి అనేసి ఈ విధంగా ముందుకు పోతున్నాం. ఇంకో విషయం వాళ్ళు రావడం జరిగింది 28 ఈ విషయం వచ్చేసి మున్సిపల్ కమిషనర్ గారితో మాట్లాడడం కూడా జరిగింది. యాక్చువల్గా అక్కడ బ్రిడ్జ్ రోడ్ వచ్చేసి డౌన్ లేక్ పేసి ఉన్నారు. దాన్ని వచ్చేసి కలవర్టు ఏర్పాటు చేస్తేనే వాటర్ పోతుందని చెప్పనేసి మున్సిపల్ కమిషనర్ గారు కూడా దాని గురించి డిస్కషన్ చేయండి. అతి త్వరలో దాని మీద ఒక డెసిషన్ తీసుకొని దానికి ఏర్పాటు చేస్తాం.